เนาะ มีบ่ วันที่ 32 มีบ่ พวกอันอยากมาร่วมผ้าป่าโบราณ ต้องกะใส่บาตร ถ้าพวกมาใส่บาตรในเมืองบ่ทัน ใส่บาตรตามถนนในเมืองบ่ทันกะให้คนมารวมตัวกันใส่บาตรหน้าวัด เดี๋ยวพวกอยู่ในนี่เขาสิจัดสถานที่ไว้ให้ สำหรับผู้ต้องการใส่บาตร มาตั้งใจมาใส่อยู่หน้าวัดก็ได้ เพราะว่าพระสิรวมตัวกัน เริ่มบิณฑบาตจากพุ้นละ แถวกกค้อใหญ่พุ้นละ ถ้ามีคนหลาย ถ้าคนบ่หลายก็ยับเข้ามา นั่นแหละ มันกะหาโอกาสทำบุญนะเว้ย หาโอกาสทำความสงบใจให้เจ้าของแหน่ บ่แม่นว่าไปแล่นเป็นบ้านำแต่อยู่อันปีใหม่ ปีเก่าอิหยังหลาย เสียเวลาคือหยัง บ่ธรรมดาเด้อ คำว่าเสียเวลา กาลเวลานี่นับร้อยล้านอสงไขยที่ทุกคนผ่านมานี่ ยังพากันมาเวียนว่ายตายเกิดอยู่นี่อยู่ ทั้งๆ ที่พุทธเจ้าเพิ่นก็เกิดขึ้นหลายองค์ ทั้งเกิดยากพร้อมเด้ เกิดยากที่สุด สิ่งที่อุบัติขึ้นยากที่สุดในอนันตจักรวาลอันนี้คือพระพุทธเจ้าเป็นสิ่งที่เกิดขึ้นได้ยากที่สุด ความเกิดเป็นมนุษย์ก็ยากที่สุดอีกนะ คนที่นำธรรมของพระพุทธเจ้าออกมาแสดง และคนผู้ปฏิบัติธรรมตามพระพุทธเจ้านี่ก็ยากอีก หาโอกาสให้เจ้าของนั่นแหละเว้ย บ่แม่นว่าป่วยแล้ว พิการแล้ว จั่งสิอยากมาทำบุญ ที่จริงมันเบิดทางไป กรรมมันบีบ อกุศลกรรมมันบีบ ให้ตกต่ำ ให้ย่ำแย่ ให้ฉิบหาย เพราะว่ามันบ่ได้สร้างบุญ มันบ่ได้สร้างบุญกุศลไว้ป้องกันตนเอง บ่มีเครื่องป้องกันตนเอง อย่าประมาทไปเด้ ว่าเจ้าของรวยแล้วสิบ่ตกต่ำ รวยที่สุดก็ทุกข์ที่สุดได้ แล้วก็รวยที่สุด มีวัตถุสิ่งของ รถลาบ้านช่องที่ดินเงินอีกหลายร้อยล้าน ก็ทุกข์ที่สุดในรวยที่สุด แต่ว่ารวยที่สุดที่มีขี้ดินขี้ดอน เงินทองอิหยังต่างๆ ก็ซ่าง จะคิดว่ามันสิฉิบหายบ่เป็นเด้แนวมัน ฉิบหาย แล้วก็บ่มีหยังจักอย่างที่สุดอีก ก็มีคือกัน ทรัพย์สมบัติอันเป็นวัตถุก็บ่มี เอาแบบบ่มีฮอดหม่องสิ ฮอด บ่มีฮอดข้าวสิกิน บ่มีสิบ้านสิอยู่ แล้วก็บ่มีข้าวสิกินก็ยังมีเด้อ เศรษฐีพันล้าน เขาบ่ได้คิดว่าเขาสิทุกข์เป็นแบบนั้นจักเม็ด ก็ยังมี แต่เว้าเรื่องชักชวนให้ไปทำบุญ ไปทำทาน ไปภาวนา ไปสวดมนต์ไหว้พระแน่น มันว่าเหลวไหลไร้สาระ มันว่า เฮ้ย เหลวไหลไร้สาระ จะไปเอาอะไรกับพวกหัวโล้นๆ นั่น มันว่า บัดสุดท้ายมาก็บ่เหลืออิหยังเลย เหลือแต่โตเปล่าๆ เห็นบ่ล่ะ มันสิฆ่าตัวตายซ้ำซั่วนั่นน่ะ มันพอไปเห็นไปก่อนซื่อๆ ตั๊ว ถามว่าชีวิตแต่เกิดมาเนี่ยเคยทำอะไรเพื่อผู้อื่นไหม นึกเด้ ตึกขึ้นมาเลย มันสิแทงใจเพิ่น อ้าว เพิ่นก็ว่าเพิ่นทำการค้าขายหาอยู่หากินเลี้ยงลูกเลี้ยงเมีย เพิ่นก็ว่าไป อันนั้นเขาบ่ได้เรียกว่าทำเพื่อผู้อื่น ทำเพื่อตัวเอง เห็นแก่ตัว เลี้ยงลูกไว้ก็ใช้งาน เลี้ยงลูกไว้ก็ไว้เป็นหน้าเป็นตา เอาเมียไว้ก็เอาไว้แต่สนองตัณหาตัวเอง หาเงินมาไว้ก็หามาบำรุงบำเรอความสุขเจ้าของเอง บ่เคยให้ทาน บ่เคยช่วยเหลือผู้อื่น โดยบ่หวังสิ่งใดตอบแทน นั่นแหละ นี่เรียกว่าคนเป็นหมดบุญ หรือว่าตายทั้งเป็น นรกทั้งเป็น ดิบๆ ไห้ได้บาดนี่ นั่น เสียมันปานนั้นบ่ คนเฮามันยังคิดได้เนาะ จนบ่มีอิหยังแล้ว ลากไปถิ่มไว้วัด นั่นแหละ อยู่วัดนั่น 2 ปี 3 ปีซะก่อน กว่าสิคิดได้ มันบ่ธรรมดาเด้ มันบ่แม่นสิวางเอาง่ายๆ คือกัน กว่าสิคิดได้ จั่งว่า 3 ปีพุ้นล่ะเด้อ เพิ่นไล่ระลึกเบิ่งว่าแต่เกิดมาเพิ่นบ่เคยเฮ็ดอิหยังเพื่อผู้อื่น เพิ่นก็เข้าใจว่าพระนี่เห็นแก่ตัว เพิ่นว่า บ่ทำการทำงานอิหยัง หาขอเขากินอิหยังก็ว่าไป สุขสบาย มีคนถวายให้ ยกเทินใส่หัวมั่ง ก็ว่าไป บัดนี้เข้าใจหรือยัง บัดนี้นะ นั่นแหละ พวกเฮาอย่าให้มันฮอดพุ้นเถาะเนาะ บางคนก็พิการแล้วจั่งเข้าวัด บางคนก็เบิดโตเลย ทรัพย์สินสมบัติภายนอกเบิด บางคนแขนขาหักขาดแล้ว บางคนก็ไปบ่เป็นแล้ว นั่นแหละจั่งว่า ส่ำเฮามีกำลังสุขภาพที่แข็งแรง สมบัติของเฮาจริงๆ โดยสมมุติโดยวัตถุนี่ก็มีร่างกายสุขภาพที่แข็งแรงหนึ่งเด้ล่ะ บ่ได้เกี่ยวกับรวยหรือบ่รวยเด้ เอารวยก็มึงรวยโลด ว่าแต่มึงป่วยอยู่ในหั่น มันสิมีความหมายอิหยัง มีเงินแสนเงินล้านก็บ่มีความหมายดอก ถ้าหากร่างกายบ่แข็งแรง มันก็เที่ยวเยียวยา เที่ยวรักษาบ่ให้เจ็บบ่ให้ปวดอยู่หั่นล่ะ มีความหมายหยังล่ะ นั่นแหละ จั่งว่าพวกเฮานั่นดีแล้ว พวกเฮาเกิดมามีเป็นคนจน คนจนก็บ่ได้แปลว่าทุกข์เด้ล่ะ เฮาจะได้เห็นหลายๆ อย่างในความบ่ประมาทให้ตัวเอง เนี่ย จักมาทำบุญทำทานมั่งเว้ย บุญคือความสงบเย็น บุญอันเกิดจากการให้ทาน ทานแล้วอย่าไปหวัง อย่าไปขอ อย่าไปขอให้ได้นั่นได้นี่ เป็นนั่นเป็นนี่ เป็นเศรษฐีร่ำรงร่ำรวยอิหยังก็ว่าไป ถ้าสิตั้งใจผลทานบุญกุศลกรรมดีนั่น พุ้น มีจุดหมายเดียวโลด ขอให้ข้าพเจ้าได้ดวงตาเห็นธรรม หรือพระคุณเจ้าได้รู้ธรรมอันใด ขอข้าพเจ้าจงได้รู้ธรรมอันนั้น ขอให้ข้าพเจ้าถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด ก็คิดไปจั่งซี้ก็ยังดี อธิษฐานตั้งใจไว้มีจุดหมาย เพราะพระนิพพานบ่มาแม่นกิเลส บ่แม่นลาภยศถาบรรดาศักดิ์ ปรารถนาไปจั่งซั้นนี่ก็ตัว ตั้งใจมุ่งมั่นสู่จุดหมายนั้นแล้วก็ฟังธรรมไปเลย ฟังธรรมไปเลย มันก็ไป มันก็ถึงมันตัว นั่นแหละ บ่แม่นว่าขอให้รวย ขอให้ลูกได้เป็นเจ้าเป็นนาย ขอให้บ่เจ็บบ่ปวดบ่ป่วย ขอให้บ่พลัดพราก ตายได้ไปสวรรค์เกิดใหม่ให้ได้เป็นเศรษฐี เศรษฐีกับเศรษฐีเถาะนา เศรษฐีก็ขี้ทุกข์คือเก่านั่นน่ะ คำว่าทุกข์ของพ่ออันนี้บ่ได้แปลว่าบ่มีหยังเด้ เจ้ามีเงินแสนล้าน เจ้ามีทองคำอีกเท่าใดตันก็ช่าง เจ้ามีคนใช้ข้าทาสบริวารเพียงใดก็ช่าง แต่ว่าคำว่าทุกข์นี่ เร่าร้อน กระวนกระวาย หาความสบายใจ หาความสงบภายในตัวเองบ่ได้ นี่คือแปลว่าทุกข์ คอยระมัดระวัง หวาดระแวง หวาดระแวงกับลูก หวาดระแวงกับเมีย หวาดระแวงกับคนใช้ หวาดระแวงกับข้าทาสบริวาร หวาดระแวงกับย้านทรัพย์สมบัติสูญหาย นี่เอิ้นว่าทุกข์ นี่แหละทุกข์ จิตใจวางบ่เป็น วางบ่ได้ ใช้ทรัพย์บ่เป็นพร้อม ใช้ทรัพย์สมบัติที่หามาได้บ่เป็นประโยชน์ คำว่าประโยชน์ส่วนตัวนั่นมันแปลว่าเห็นแก่ตัว คำว่าประโยชน์นี่หมายถึงประโยชน์โลก ฮู้จักแบ่งปันคนในชาติ ฮู้จักแบ่งปันข้าทาสบริวาร ฮู้จัก อันนั้นมันค่าจ้างเด้ อันเงินเดือนต่างหาก แบ่งปันผู้นั้น แบ่งปันผู้นี้ ความสงบภายนอก ความสงบสันติภายนอก ก็คือคนมีอยู่มีกินแล้ว คนก็บ่ฉกชิงวิ่งราว คนก็บ่เบียดเบียนซึ่งกันและกัน ก็คิดไปจั่งซี้ ก็สงบภายใน คือเฮาไปทางใด เฮาก็เกิดความอิ่มอกอิ่มใจ คำว่าความเคารพนับถือนี่ มันบ่ได้มาโดยการบังคับ ไปทางใดเขาก็เชื่อใจ มั่นใจ วางใจ ตัวเองก็ตายใจได้เหมือนกัน นั่นแหละ คำว่าบุญนอกบุญใน สงบนอกสงบใน พวกนี้ จั่งว่า มันสิปีใหม่ปีเก่า มันสิไปตื่นเต้นหยัง ภาษามืดกับแจ้ง ตื่นเช้าขึ้น ตะเว็นก็ขึ้น จักหน่อยก็ตะเว็นค่ำแล้ว หาอยู่หากิน หาเท่าใด หาเท่าใด มันก็บ่พอดอก หาเท่าใดก็บ่มีความสุขดอกนา ถ้าบ่ฮู้จักคำว่าพอ นะ ลองมาให้ผู้อื่นโดยบ่หวังสิ่งใดตอบแทนเบิ่งดู ให้ทาน ฟังธรรม นะ ลองมาเฮ็ดลองเบิ่ง บ่แม่นว่าสิไปเป็นบ้านำเมืองนอกเมืองนา เข้าดาวเข้าเดือน มันเป็นใดเนาะ มันบ่เคยมีดอกแนวจั่งซี้ มีแต่ทั้งความสลดใจ โอ้ มันบ่จักบ่ สิตายมื้อใด วันใด เวลาใด มันบ่ฮู้จักบ่ มีแต่ความสลดใจส่ำนี้หนึ่งเด้ บ่ได้ไปฉลองปีใหม่ บ่ได้ไปฉลองวันเกิดกับไผ เฮ็ดจั่งใดร่างกายอันนี้กูสิใช้มันเป็นประโยชน์มากที่สุด ขนาดบ่มีเงินก็เอากำลังเจ้าของเด้ เฮ็ดเอา นั่นแหละ จั่งว่าลองมาเสียสละ มันสละกิเลสคักๆ เด้ อันสละความอยากได้ สละความหลง สละความงมงาย สละความเมา พวกฉลองปีใหม่นั่นมันบ่ได้สละความเมาเลย บางคนก็ตายตอนปีใหม่นั่นแหละ กินเหล้าเมาฆ่ากันยิงกัน บางคนก็ขับรถอุบัติเหตุชนกันตาย ชนผู้อื่นตาย เจ้าของตาย เนี่ย มีแต่โทษ จั่งว่าสำหรับผู้ที่สิมาเฮ็ดผ้าป่าโบราณ ก็นำผ้ามา แล้วก็ขึ้นไปวางบนในป่า วางในป่า ถามพวกอันเจ้าหน้าที่ในนี่แหละ วางแบบใดแบบใดเขาสิพาไปวางดอก วางในภูเขา จะเอิ้นว่าผ้าป่า ถ้ามาศาลานี่เอิ้นผ้าศาลา บ่แม่นผ้าป่า นั่นแหละ วางผ้าป่าหั่นน่ะ โบราณก็โบราณจริงๆ โลด สมัยแต่กี้ก็เป็นแบบนั้นแหละ สมัยนี้มันทันสมัย เฮาก็รักษาไว้ในจักหน่อยนั่นแหละ รักษาไว้ ผ้าป่าโบราณ วางผ้าไว้ในป่า แล้วก็ตัวเองก็เป็นผู้นำตนเอง บ่ต้องไปหาผู้ใดมาเป็นประธานให้ ตัวเองนั่นแหละคือประธานตัวเอง ใจเป็นใหญ่ ใจเป็นประธาน เจ้าของเองก็เลยต้องเป็นประธานตัวเอง นำพาตัวเอง สุขหรือทุกข์ เจ้าของก็นำมาโดยตนเอง พาตัวเอง นั่นแหละ สำหรับอันฮอดมื้อใดมื้ออื่นบ่ เขาสิพากันตั้งเต็นท์ โรงทงโรงทานอิหยังก็ว่าไป ไผสิตั้งโรงทานก็ตั้งเต็นท์ไว้ให้กัน ร่วมมือกัน ทางต่างๆ ก็คือสิสะดวกแน่แล้วล่ะ แปนแล้วล่ะ โล่งแล้วล่ะ สำหรับผู้สิเดินทางมาจั่งซี้ ก็มาแต่มื้อนี้มื้ออื่นพู้นโลด มื้อนี้วันที่ 30 ยังพอมีหม่องพักอยู่พู้น อยู่ทางโกขอ มื้ออื่นวันที่ 31 นะ ก็เตรียมตัวล่ะ สิเอาหยังมาใส่บาตร สิเอาหยังมาถวายผ้าป่าอิหยังก็ดี วางผ้าป่าก็ดี สิ่งของ วันที่ 32 ก็วันที่ 1 ของทุกวันที่ 1 เนาะ วันที่ 1 ยามมื้อเช้า ก็พู้นล่ะ เตรียมตัวใส่บาตร สำหรับผู้เดินทางไกลมา ก็รออยู่ตามข้างทาง เดี๋ยวเขาเจ้าสิพาเฮ็ดดอก พระทั้งเบิดอยู่ในนี่ก็บ่ต่ำกว่า 100 ดอก บ่ต่ำกว่า 100 อย่างน้อยๆ เฮาก็ได้ใส่บาตร พระผู้เพิ่นทรงฌาน เจริญฌาน วางจิตเป็นกลางได้นะ เฮาสิอุทิศบุญถึงไผถึงไผนี่ก็สามารถส่งตรงถึงได้เลย เวลาให้ทานแล้ว ถวายของหยังก็ตาม อย่าขอ อย่าปรารถนากิเลส อย่าว่าสาธุเด้อผู้ข้าถูกลอตเตอรี่ สาธุเด้อผู้ข้าบ่มีโรคบ่มีภัย ก็บ่ให้ว่า ให้ลูกผู้ข้าบุญรักสมรักษา เทวดาคุ้มครองก็บ่ให้ว่า ปรารถนาไปหาพระศรีอานอนาคตกาลโน้นเทอญก็อย่าว่า ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้ จงถึงแด่ เนี่ย ญาติมารดาบิดาของข้าพเจ้าทั้งหมด ญาติทั้งหมด เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดานี้ ขอผลทานบุญกุศลกรรมดีนี้ จงเป็นปัจจัยข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด ตั้งใจไว้หม่องเดียว อย่าไปเอาแต่อนาคตกาลโน้นเทอญหลาย มันบ่ถึง บ่ถึงจักเทื่อ มันบ่ได้นะ ถ้าเฮาบ่ตั้งใจเริ่มต้นแรก มันก็บ่ฮู้มาโตจักเทื่อล่ะ เริ่มต้นสติเฮ็ดในปัจจุบันตั๊ว ได้ก็มันได้ปัจจุบันตั๊ว สิไปเอาแต่อนาคตอีหยัง มื้ออื่นบ่ฮอดจักเทื่อเด้ พรุ่งนี้ไม่มีอยู่จริง มันบ่ถึง จักว่าล่ะ มีแต่มื้อนี้ล่ะ วันนี้ ขณะนี้ มื้อวานผ่านมาแล้ว มื้ออื่นบ่ฮอดเด้ พวกเจ้าตื่นขึ้นมาเบิ่ง พวกเจ้าบ่ได้ว่ามื้ออื่นเด้ มื้ออื่นก็ไปมื้ออื่นอีกเนาะ เข้าใจบ่ล่ะ นั่นแหละ สำหรับพวกที่เดินทางมาจากทางไกล ถ้าเกิดว่ามาเป็นครอบครัว มาเป็นรถหยังกะ ยังพอมีหม่องพักอยู่พู้น กกขอพู้นละ ส่วนอยู่ทางในนี่มันเต็มเบิดแล้วล่ะ อาจกันอยู่เอานะ แต่ก็รอเตรียมตัวใส่บาตรก็ใส่อยู่พู้น บ่มีหยังดอก บ่มีพิธีอิหยังเด้ เอาผ้าไปวางไว้ตามป่าตาม ทางที่เขาเจ้าถางๆ ไว้ให้แน่แล้ว ก็วางไป จบไป แต่ก็รอใส่บาตร ใส่บาตรแล้วพระเพิ่นก็เข้าไปบังสุกุล เอาผ้าป่าที่พวกเจ้าไปวาง ในที่พวกเจ้าวางแล้ว พวกเจ้าก็อุทิศบุญไปพร้อมในตัวเองโลดเด้อ อุทิศไปโลด กลับเข้ามานี่ พระเพิ่นก็ไปตักอาหารที่เขาจัดไว้นะ บ่แม่นมาตั้งอยู่จังซี่ เพิ่นสิถวายทุกอย่างนั่น บ่าย 3 ก็บ่ได้กินได้ มันสิหลาย พุ้นละ เฮ็ดแบบเก่าเฮา แล้วก็ฟังเทศน์ รับพรเท่านั้นหนึ่งเด้ บ่ได้มีพิธีอิหยังอีก เทศน์นี่แหละคือพร จักบ่ เทศน์นี่แหละ คำว่าพรแปลว่ากำลัง ให้กำลังทางใจ ให้กำลังทางปัญญา ให้ความเห็นในการใช้ชีวิต ชีวิตบ่แม่นมีแค่นี้ ชีวิตหลังความตายก็มีอีก ถ้าบ่อยากตายก็อย่าเกิด อยากว่าล่ะ นั่นแหละ มันมีแนว มันมีทางให้อยู่ดอก ผู้ใดอยากฝึกก็มาฝึก เอา พอ